নি গো? বিয়ান তো বালা খানো যাইতায়। বাক্কা বড় অই গেছে নাতিন আমার। মাশাআল্লাহ, মাশাআল্লাহ। কিরে, তুমরা আমার লগে ইতা করো কেনে? বুঝো না নি, তুরা চিন্তা করো, সবতা বুঝতায় পারবায়। দেখো, দয়া করি তুমরা আমার পিছটা ছাড়ো, আমারে ইলাখান বিরক্ত করিও না। পিছ ছাড়তাম, আমিও তো চাই গো নাতি, কিন্তু তোর যে ই রূপ যৌবন, আমি ঘুমাইলে চোখ থাকি হরাইতে পারি না। ছি, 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 ছি। ইতা কিতা মাতরায়? হ্যাঁ? আর আমি তো তুমার ফুরির বয়সী। বাবা, বাবা, ইতা কইস না গো, তুই আমার নাতি। ইতা করছ না। এই হরো, যাই এখন আমি। হুনো তে, এখন আমার মনর কথা কান্দা কইছি। এরে হুনো, তুমার কুনু কথা হুনার আমার ইচ্ছা নাই। আমার পথ ছাড়ো। ছাড়মু, তুমার রাস্তা ছাড়মু, আর রাস্তায়ও তুমারে ছাড়মু। খালি গো নাতি, দাদার মনর আশা কান্দা পূরণ করিলাও। আজকে আমি গরিব দেখিয়া তুমি তাইন আমার লগে যে ব্যবহার কররায়, এর বিচার আল্লায় করবা। গরিব, আমার কথায় যুদি রাজি অই যাও, তে তুমার টেকা পয়সা, ধন দৌলত, কিচ্ছুর অভাব অইতো না। লগে ওই যে ফুয়াইন্তে সাতাইন, তুমার সাতানিও কমি দিতো। দাদা, অখনই আমার পথ ছাড়ো। হুনো, রাগ করিও না, পথ ছাড়মু, কিন্তু দাদার কথা কান্দা একটু ভাবিয়া দেখিও। এ, হুনো তে, মনো করিও, দাদার কথা মনো করিও। ও চাচা, ও। কিতা ওটা? তুমার যে ফুড়ি বড় অইছে, এগুরে বিয়া দেওয়া লাগতো নায়? ও বেটা, ইগুর বয়স উবা কত? আর বিয়ার বয়স অইলো কিলাখান? অউক তো, বয়স অউক রে বাবা। অউ তো রে বা চাচা, তুমার লগে আমার বনলো না। ফুড়িন যত বড় অয়, অত সকাল তারে বিয়া দেওয়া উচিত। বুঝছি রে বা, ফুড়ি তো বিয়া দিতাম ঠিকউ, কিন্তু টেকা পয়সার তো দরকার আছে না, কিতা কও? হুনো, টেকা যা লাগে আমি দিমু, তুমি খালি বিয়ার ব্যবস্থাটা করো। কিতা কইলায়? টেকা তুমি দিবায়? অয়, আমি দিমু। তুমি দিবায়? ওবা, শর্তটা কিতা একটু জানতাম পারি নি? শর্তটা একবারে সিম্পল। মানে? মানে বুঝলাম না। ওবা, আমারে বুঝাইয়া কও না। আচ্ছা, সুজাসুজি কই। মানে অইলো গিয়া, পরিরে আমার লগে। নাকি? কিতা কইলে বুঝলে নি? হ্যাঁ? এই তুই ভাবলে কিতা? তোর মতো সন্ত্রাসীর কাছে আমার পরিরে বিয়া দিমু? এই জামাল মিয়া, কিতা মাতরায় বুঝিয়া মাতরায় নি? আমার মতো যোগ্য ফুয়ার কুনানো পাইবায় নি তুমি? দরকার অইলে আমার ফুরিরে কাটিয়া টুকরা টুকরা করি বাবাই দিমু। তবু তোর লাখান সন্ত্রাসীর কাছে বিয়া দিতাম। চুপ! আর একটা কথা না, পরিরে আমি কইছি বিয়া করমু, করমুই। আর এর লাগি যুদি তুমারে যুদি লাশ করতে অয়, তাও করমু আমি। কথাটা যেন মনে থাকে, বুঝছস? ইয়া আল্লাহ, অখন আমি কিতা করতাম? ই গাঁওর সব কুত্তাইন্তে তো আমার খবর ছাড়রা না। শেষ পর্যন্ত কিতা আমি ফুরিগুর ইজ্জতটা বাঁচাইতাম পারতাম না নি? আল্লাহ, তুমি আমারে সাহায্য করিও রে আল্লাহ, তুমি আমারে সাহায্য করিও। রক্ষা তুমি পাইতায় নায়। ইটা আল্লায়ই ভালা জানে, রক্ষা পাইমু কি না না। এখনো সময় আছে পরি, কও আমারে ভালা পাও। আমি মরি গেলেও তুমারে ভালা পাইতাম নায়, আমি মরি একে যাইমু, তারপরেও তুমারে ভালা পাইতাম নায়। তুমারে আমি যে মরতে দিতাম নায়। আচ্ছা, আচ্ছা। আচ্ছা, আমার একটা কথা কও চাই, তুমরা সব দিন কুত্তাইন মিলিয়া আমারে ইলা অশান্তিত রাখছো কেনে? কিতা কইলে? আমি কুত্তা? আজকে থাকি মনো রাখিও, পরি এখন থাকি আর কুনুদিন চুপ থাকতো নায়, চুপ থাকতো নায়। পরি। কিতা বে, বিষয় কিতা? পরি দেখি কান্দি কান্দি গেল গি বায়দি। বিষয় আর কিতা? গাঁওর কুত্তা অকলে মনে ভুকছইন। বিচারি পরিও ঠেকছে। কিতা করতো? গাঁওর কিছু কুত্তা আছইন, ইতায় সুযোগ তুকাইরা। সুযোগ পাইলেউ তাইরে ছিড়িয়া খাইতা। আসলে তাইর লাগি বাক্কা কষ্ট লাগে রে। যদি পরির লাগি কুনতা করতা পারতাম। অবশ্যই কিছু করা উচিত রে। গাঁওর ফুড়িগুতারে সব কুত্তা অকলে জ্বালাইয়া খাইলিরা। আয় চল, দেখি দেন দুইওগুয়ে মিলিয়া পরিরে বাঁচাইতাম পারি নি। একটা পথ বার করাউ লাগবো, নাইলে যে। কিতা রে, তুই মনে হয় পরির প্রেমো পড়ি গেলে না কিতা? দূর বেটা, কিতা কস? আয় দেখি কিছু করা যায় নি। চল। কিতা যে করতাম, তো মাথায় ধরে না। গাঁওর সব কুত্তাইন্তে যেলা আমার ফুড়িগুর পিছ ধরছইন। ইবাদি আল্লায় জানে জাকিরে কি কোন দিন করে। বুঝলাম না। আল্লাহ। পরি, পরি। মা, মা, তোর কিতা অইছে? তুই কান্দছ কেনে বেটি? আমারে ক, আমারে ক মা। কিতা অইছে মা? কিতা অইছে মা? আমি শিয়ালতারা বাড়ি থাকি আমার সময়। আমি যা ভাবছি তা অইছে। গাঁওর সব হকল কুত্তা বিলাইর চউখ তোর উপরে পড়ছে গো মাই, তোর উপরে পড়ছে। আব্বা, এখন আমি কিতা করতাম গো? তারা তো আমারে শেষ করি লাইবো, শেষ করি লাইবো তারা আমারে। মাই গো, ই দুনিয়াত গরিব অইয়া জন্মিলে কত যে কষ্ট করতে অয়, তা তোরে বুঝাইতাম পারতাম নায়, তা তোরে বুঝাইতাম পারতাম নায়। তবে আল্লাহ, আল্লাহ একজন আছে, আল্লায় সব রক্ষা করবা, আল্লায়, আল্লায় বিচার করবা। কিতা করতাম গো মাই, ই গাঁওর যারা বিচারি, তারা হকলেও তো। আব্বা, এক কাম করো, চলো আমরা গাঁও ছাড়িয়া যাই, চলো। ইতা কিতা কইন চাচা? শিয়ালর ডরে কিতা গাঁও ছাড়িয়া যাইতা নি? আসলে বাবা, আমি তো বাঘ নায়, আমি জঙ্গলো শিয়াল। আর শিয়াল অইয়া জঙ্গলো বাঘর লগে যুদ্ধ করার ক্ষমতা আমার নাই বাবা। আর তার লগে যুদ্ধ করতে আমি জিততামও পারতাম না। চাচা, আপনে চিন্তা করবা না, আমরা আপনার লগে আছি। আমরা সবে মিলিয়া ইটার প্রতিবাদ করমু। জন, এতে বিপরীত অইবো রে ভাই, তুমরার উপরে আরো বদনাম আইবো। বদনামর ডর আমরারে দেখাইও না, আমরা তুমরার লগে থাকতাম চাই মানবতার কারণে। আর একবার, আর একবার তুমরা ভাবিয়া দেখো, তুমরা যেরার লগে যুদ্ধ ঘোষণা করতায় চাইরায়, এরা কিন্তু ই সমাজর মাথা, ই সমাজর বিচারি। আমার মনো অয় না তুমরা তারার লগে পারবায়। চাচা, অন্যায় যত শক্তিশালী অয় না কেনে, ন্যায়র গেছে হার মানতে অইবো। দিন দিন তারা পরিরে জ্বালাইবো আর। আর তুমিতাইন ইনো আমার অইয়া তারার লগে যুদ্ধ করতায় চাইরায়। তুমাতাইন স্বার্থ কিতা ইনো? আসলে তুমারে দোষ দেই না, সব কুত্তায় তুমারে যেলা জ্বালাইরা। আর তুমারে সুযোগ পাইলে ছিড়িয়া খাওয়ার চিন্তাধারা করবা, এতে আমরার ভুল বুঝাটা স্বাভাবিক। তবে আমরা তুমারে গ্যারান্টি দিতে পারি, আমরা তুমার উপর পাগল নায়। তুমার প্রতি বিন্দুমাত্র আমার লালসা নাই, তবে স্বার্থ একটা, মানবতা। তুমরার কথা বুঝলাম, কিন্তু শেষে যদি আমার ফুরির উপরে বদনাম উঠি যায়? ইটা আল্লাহর উপরে ছাড়ি দেউক্কা, আমরার প্রতি বিশ্বাস রাখউক্কা। ঠিকউ আছে বাবা, আল্লাহ ছাড়া তো আর কুনু গতি নাই। চাচা, আই আমরা, দেখি কিতা করা যায়। আচ্ছা বাবা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। আল্লাহ ছাড়া তো আমার কুনু গতি নাই। আল্লায় আমারে রক্ষা করতা। এই, কিতা কইলে জিসান? দেখি আবারটা কছাইন। জল আর মেঘ পরির বাপর লগে যোগ দিছে। তার মানে আমরারে? আচ্ছা রে জল আর মেঘ, তুমরার ব্যবস্থা আমি কররাম। ব্যবস্থা করতায় কিতা? এখন তো তারারে। তুরা দম ল, সবরে মেওয়া ফলে। এই, কিওর সবর রে? কুনু সবর নাই। আইজউ আমি জল আর মেঘরে দুনিয়া থাকি উঠাই দিমু। বউক্কা ভাই, বউক্কা। রাগ তুলি দিলায় তুমরা আমার। এত বড় সাহস তারার, আমরার বিরুদ্ধে ষড়যন্ত্র করে। ভাই, আমার এখান কথা হুনো। এ দেখি কছাই কিতা কইতে। এ কইতো কিতা? তেল চুলায় যদি সামান্য উড়িয়া ফাঁকি অইতো পারতো, তে তো কামউ অইছে। ভাই, রাগ করিও না, সুযোগে চান চড়ায় কিন্তু। আর কইস না, অফ যা। জিসান, কছাইন কিতা? ভাই, ও কিন্তু। আচ্ছা, তে ঠিক আছে, তে তুমরা অবায় যাওগি, আর আমরা অবায় যাইগি। ঠিক আছে, ফোনে মাতিবো নে। ফোনে মাত, জিসান, তুই আইও আমার লগে। সুহান, তুমি আমার লগে আও। যাও। দরকার আছে, আও। ওবা, সব তাও তো বুঝলাম, কিন্তু কাছাই আর পাকনাদা কিতা যে করি? ইতা কিতা কইন আপনে? নিয়া নিয়া বুঝিয়া মাততা না নি? কাছাই, পাকনাদা, ইতা কিতা কইন? ওবা, তুমরার তো এখনো বুঝার বয়স অইছে না, আর একটু বয়স অউক, তো সবতা বুঝবায় নে। ও বয়সো যা বুঝছি, আর বুঝার দরকার নাই। এখন কিতা পারবা নি অ্যাকশন নিতা, না কিতা? ওবা, কইলেও তো আর অ্যাকশন নেওয়া যায় না। অ্যাকশনো যাইতে অইলে আগে প্রসেসিং করা। তে আর আপনে প্রসেসিং করইন, দেখি তো না আমরা অ্যাকশনো যাইতাম পারি নি। দেখইন, পরে আবার আমরারে দুষতা পারতা না কিন্তু। তাইলে আমরা এখন যাইরামগি। সালামু আলাইকুম। ওয়ালাইকুম সালাম। চল। ওই চল। বুঝরায় না রে ফুয়াইন, পিপিলিকার পাখা গজায় মরিবার তরে। রাকিব, অউ মাত্র আইয়া গেছইন বেটা। এই ভাই, অউ নু জামাল মিয়া। এই, ডাক দে, ডাক দে। ও জামাল চাচা, ও জামাল চাচা, ও জামাল চাচা। কিতা অইলো জিসান? আমারে ডাকরে নি? অবায় আও, অবায় আও। ও, আচ্ছা রে, উতারা মারা। কিতা অইলো? কিতা রে বা জামাল মিয়া, আমরার বিরুদ্ধে বুলে দল বানাইরায়? ইতা কিতা কইন? আমি অইলাম গিয়া নিরীহ এক মানুষ, পানিত থাকিয়া কিতা আমি কুমিরর লগে যুদ্ধ করতাম পারমু নি? কেনে বা? হুনলাম নু জল আর মেঘ তুমার লগে যোগ দিছইন, আমরারে শাইস্তা করার লাগি। অয় ভাই, ইখান 100 ভাগ হাছা। তে পারবায় নি মনো করো বা কুনতা করতায়, আমরারে অউ তুমার জল আর মেঘরে লইয়া? দেখো রে বা, আমি গরিব মানুষ, এই হুদাহুদি আমার লগে কেনে লাগালাগি করতায় কও চাই? আমি তো তুমরার কুনু ক্ষতি করছি না রে বা। গরিব মানুষ, তুমি গরিব, জুয়ান ফুড়ি দেখাইয়া গাউর ফুয়াইন অকলরে এক্কা ন করিয়া টেক্কা দেখাইরায়। ভাই, এই যে কিতা কইন, ইলা উপযুক্ত ফুরিন থাকলে। তুই ঠিকউ কইছস, ইলা উপযুক্ত ফুরি থাকলে খালি দল নায়, বউততা করা যায়। ছি, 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 ইতা তুমরা কিতা কররায়, হ্যাঁ? এরে হুনো, আল্লায় বরদাস্ত করতা নায়, আল্লায় বরদাস্ত করতা নায়। এবো সময় আছে, তুমার ফুরিরে কইলাও, আমার মনর আশাখানতা পূরণ করিলিতো। তুমার আর কুনু অভাব থাকতো নায়, আর তুমার দলও খুব শক্তিশালী অইবো। আমি গরিব দেখিয়া, আমার কুনু ক্ষমতা নাই দেখিয়া, আইজ তুমরা আমারে যে কথাগুনু হুনাইলায়, ই কথার প্রতিবাদ আমি করতাম পারতাম নায়, আমার ই ক্ষমতা নাই। তবে আমি আল্লার কাছে বিচার দিমু। চুপ! ছোট লোকর বাচ্চা, আর একটা কথা কইবে না। তুই আমরারে অভিশাপ দেস, তোর জিভ টানিয়া কাটি ফালাই। ভাই, ধরিলিতাম নি? ইটা তুমরা পারবায়, ই ক্ষমতা তুমরার আছে, কিন্তু আমি আমার আল্লার কাছে বিচার দিমু, দিমু। আল্লায় তুমরার বিচার করবা। পারলে কুনতা করিলাইস, আমার মনর আশা আমি ফুরাইয়াউ ছাড়মু। আল্লাহ, এই জুলুমর বিচার তুমি করো। আল্লাহ, তুমরার সওয়াল কি রাখতাম না। ওবা হুনো। তুমরা বুলে জামাল মিয়ার লগে যুক্তি কররায়, আমরারে শিক্ষা দিবার লাগি। এছাড়া আর কিতা করমু? বেটারে অসহায় পাইয়া, বেটার ফুরির লাগি তুমরা জানো তাই করতা। এই, চুপ! এই, আঙ্গুল নামাইয়া কথা ক। এই, মনো রাখিস, জামাল চাচার লাখান আমার কুনু ফুরি নাই যে ইজ্জতর টটরাইতাম। কিতা? কিতা কইলে তুই? এই, পরি কিতা তোর বিয়া করা বউ নি? হায় রে বাবা, তুইও বুঝোস না। তাইন তান বিয়া করা বউ নায়, তাইন ফাঁকো হারা। জাকির, তুই কিন্তু এখন লাইন ছাড়িয়া কথা কইরেউ। মাতবো না নি? লুচ্চা অকলর মাত তো অলাখান থাকে। এই, কিতা মাতস তুই? কিতা মাতস? আচ্ছা, আচ্ছা, কেন আর কইছি? কিতা মাতস? ভাই, কর। এই, কিতা মাতস? দেখতে কিতা করতাম? দেখতে কিতা করতাম? এই, এই, হর। তোর রক্ষিতারে আমি ছিড়িয়া ছিড়িয়া খাইমু, মনো রাখিস। হর, তুই ছাড়, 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 ছাড়। আব্বা, আমি আগেই কইছলাম রে বা, ইতা ঝামেলাত যাইতায় না। অখন কিতা করতায় কও চাই? কিতা করতাম রে ফুত? আমার মাথায় কুন্তা ধরের না। আমি তো আগেও কইছলাম, বুলে গাঁও ছাড়িয়া যাইতাম গিয়া। খালি অউ মেঘ আর জলর কথাই অইতো। মেঘ আর জল আর মেঘ আর জল যে কররায় খালি। অখন তারা কুনানো? আগলার থাকি সবে ওরে বা সাবাসি দিতো পারে। কেউ কুন্তা করিয়া দিতো পারে নি? কথা তুই ঠিকউ কইছস, কিন্তু অখন কিতা করতাম ক চাই? আমার তো আখলে বুদ্ধি ধরের না। তুমার আর কুন্তা করা লাগতো নায়, যা করার আমি করমু। আমি বুঝিলাইছি, আমার মরা ছাড়া আর কুনু গতি নাই। পরি, মাথাটা ঠান্ডা কর মাই, মাথাটা ঠান্ডা কর। দেখি, দেখি কিতা করা যায়। কিলা মাথা ঠান্ডা রাখতাম আব্বা, কও চাই। এ বেটি, বাবা না, দেখি, দেখি, আমি আরাম, আমি আরাম। এটা কিছু ব্যবস্থা করবো। তুই ঘরো যা, মা, লক্ষ্মী মা। যা, চিন্তা করিস না, ঘরো যা, ঘরো যা। না, আমি যাইতাম অইবো, যাইতাম অইবো। বালা, খুব বালা। গাঁওর মাঝে সবচেয়ে সুন্দর ফুরি অইলো পরি। তাইরে আমার যে বালা লাগে, দেখি কুনু সুযোগ নিতাম পারি নি। আল্লায় যা করে, যা আছে কপালো। ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা জামাল মিয়া, অত পেরেশানি পেরেশানি লাগের কেনে? ভাইসাব, ভাইসাব, আপনে আল্লার দোহাই ভাইসাব। আমারে বাঁচাউক্কা ভাইসাব, আমারে বাঁচাউক্কা। কিতা অইছে? ভাইসাব, আমার বউত বড় বিপদ ভাইসাব, বউত বড় বিপদ। বিপদ? কিতা বিপদ কও চাই দেখি? ভাইসাব, ভাইসাব, নিজর মনো করি রে ভাইসাব, আমার কথা দেখি দৌড়বা। কিতা যে কও রে বা, আর তুমরা তো আমার নিজরউ। তারার এত বড় সাহস কই থাকি অইলো? আমি তারারে জিকাইয়ার। আল্লায়, আল্লায় আপনার বালা করবা ভাইসাব, আল্লায় আপনার বালা করবা। আচ্ছা, আমার কথা বুঝো, এখন তুমি নিরাই থাকো, বাড়িত যাও, বেশি মাতলে নু এসে তুমার উপরে বদনাম উঠি যাইবো। জি ভাইসাব, তে আমি কুন্তা মাতরাম না ভাইসাব, ভাইসাব মাতরাম না। আচ্ছা, ওই, ওই, তুমি যাও, আমি যোগাযোগ করি। জি আচ্ছা, আচ্ছা। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। কিতা যে ভাগ্য অইছে আমার, খালি লাগাত লাগে। ওবা, আপনারা তো হকলেউ হুনছইন, কাইল রাইতে জামাল মিয়ার বাড়ি একটা ঘটনা ঘটছে। ইটা হকলেউ জানইন। অখন কথা অইলো, জামাল মিয়া তান ফুড়ি দিয়া যদি ফুয়াইন্তর লগে যদি খাতির মতো জমায়, তে তো এরকম ঘটনা ঘটবো। আমার সাফ কথা, ফুড়ি দি যখন রুজি খাইতা, তে বিচারর আয়োজন কিতা? ঠিক আছে, ঠিক আছে। দোয়াই আল্লার, তুমরার আল্লার দোয়াই লাগে। ইলা মিছা মাত মাতিও না আমার উপরে। ও জামাল মিয়া, এখন তুমি চুপ থাকো। তুমার মাত এখন নায়, পরে আমরা তুমার মাত হুনমু। ফুড়ি দিয়া যখন রুজি খাইতায়, বারাখানো গিয়া খাও, আমরা ইনো নায়। ই গাঁওত নষ্টামি করতে পারতায় না, বারাখানো গিয়া করো। অয়, অয়, ঠিক আছে, ঠিক আছে। তুমার শরম নাই নি, বিষ খাইয়া মরো না নি, ফুড়ি দিয়া রুজি করাইয়া খাও। অয়, অয়, জামাল মিয়ারে গাঁও থাকি বার করিয়া দেও। শোন ভাইয়া, হাছাও কইছইন, এই গাঁওত জামাল মিয়ার জাগা নাই। ইতা কি জাত মাত মাতইন আপনারা? যেরা অন্যায় করলো, তারার শাস্তি না দিয়া আপনারা ভালা মানষর শাস্তি দেরা। এই বেটা, এই, তোর মুখ বন্ধ কর। তোরে কিতা বিচার আনছো নি? তুই কিতা বিচার করিলিবে নি? করিলা? জান দিবে। দিলাউক্কা, দিলাউক্কা, তারা বিচার করিলাউক্কা, এই। আমরা যাই কি? এলাই কিতা ওলা বিচার নি? আপনারা যে বিচারর রায়টা দিলা, আমার ইজ্জতর উপরে হামলা। আরবার আপনারা আমারেও দুষরা। আরবার কইরা আমি গাঁও ছাড়িয়া যাইতাম গিয়া। অউ নি আপনারার ন্যায় বিচার? বাবা, হাছা মিছা যাচাই করো, তারপরে দেখবায় না কিতা করা যায়। অউ দেখছো নি, অউ দেখছো নি বা প্রমাণ? জামাল মিয়ায় ফুড়ি দিয়া ভাড়াটি আনছে। মুখ সামলাইয়া মাতো। আর নাইলে কইলাম না। মুখ সামলাইয়া মাত, মাতে কিতা? ওবা, অত সময় মাতিয়া যেখান পাইলাম বা বুঝলাম, আমার মনো হয় জামাল মিয়ায় ফুড়ি দেখাইয়া ফুয়াইন্তর লগে বাইয়া ফিল করছইন, করিয়া অতখান ঘটাইছে। দুষটা তানউ। কিতা বা, মাতো না কেনে? তাইন যে কইলা ইখান ঠিক নায় নি? রায় একটাউ, জামাল মিয়া তান ফুড়িরে লইয়া গাঁও ছাড়িয়া যাইতা নি। না, জামাল চাচা গাঁও ছাড়িয়া যাইতা নায়। আমি পরীরে বিয়া করমু। অখন তো আর আপনারার কুনু সমস্যা রইলো না। ও ঠিক কথা কইছো রে বাবা। ও বা, বিচার তো শেষ। এক কাম করো, তারা বিয়া অই গেলে তো আর কুনু সমস্যা নাই। আর তুমরা এনে মাইজুন তোলা করার দরকার নাই, আর বেরেঙ্গি মারার দরকার নাই, ওটা বাদ দেও, বাদ দেও, তারা সমঝাই দেও। আচ্ছা, করে দিব। কি আমার ফুড়িরে? মাশাআল্লাহ। আল্লাহ আমারে মুক্তি দিয়েছেন। আল্লাহ আমারে মুক্তি দিয়েছেন। ইয়ার আমরা এনে বইয়া কিতা করলাম? যাও চাই, যাও চাই। করে করে আইও, যাও। যাও, যাও, খানো আইছি, টঙ্গু আইছি। ও, আনো। লিয়ে লও, তারা দিলাও, ওরা সমঝাই দিলাও। সমঝাই দিলাও। যাও। আল্লাহ, তোমরা সুখী করুন। ভাই সাহেব, তোমার বিচারিতা খাই ভাই সাহেব, আমি বিচারটা পাইছি। ন্যায় বিচার করলাম ভাই, অন্যায় কিছু করলাম না। ভাই, আল্লাহ ভালো রাখুন।